వాటి దినమందు ఆత్మగల్లా బండారి ఎల్లవ్వ 6 బిడ్డలు కన్నది ఒక్క కొడుకులు కన్నది తన ప్రాణము పోలేక జీవి పొరలాడుకుంటా బిడ్డల మీద కొట్టుకున్నది నా బిడ్డలాల నేను పోతన్నా నా బాగి తీరిపోతందే బిడ్డో నా రుణం తీరిపోతుంది బిడ్డలాల నాకు 6 బిడ్డలని సంబరపడ్డనే బిడ్డో నా సంబరము సరివాగు నిండుతుంది బిడ్డ నా అవరాతం అంతా అడుగు పడుతుంది బిడ్డో నా మారాదు తనం మంచిగా కలిసిపోతుంది బిడ్డ మళ్ళా నా ఇంటికి అది ఎందుకు అత్తరే బిడ్డో మళ్ళా ఏడాది నాడు ఏడాది మాసికం రోజు నా పేరు మాసిందా అని మా వరూపు మాసిందా అని మళ్ళా ఏడాది మాసికం రోజు అత్తరా బిడ్డలాలో ఇక నా ప్రాణం పోతుంది బిడ్డ నా బిడ్డ గట్టవ్వో నా బిడ్డ నరసవ్వ నా బిడ్డ రాజవ్వ నా బిడ్డ సరవ్వ నా బిడ్డ లచ్చవ్వ నా చిన్న బిడ్డ ఎల్లవ్వ నీ మీద లేని ప్రేమలుండేనే బిడ్డో నీ మీద లేని భ్రమలుండేనే బిడ్డ నీళ్లు చూద్దామంటే నీళ్లు బాగి తీరిందా అవ్వా నా ఇంటికి వస్తాననుకున్నావా అవ్వో నిన్ను నరుడు నమ్మలేదా అవ్వా నిన్ను దేవుడు ఒక తీసుకుపోయిందా అవ్వా నా బిడ్డలాల నేను పోతన్నా నా కొడుక మల్లన్నా నా బాగి తీరిపోతుంది రా కొడుకో నువ్వు 6 తోడ ఒక్కనిరా అయ్యా నువ్వు అవర్త కల్లోనిరా అయ్యో నిన్ను ఒక్కరోజు ఒక్కొక్క మాట లేదురా తమ్ముణ్ణి ఒక్కరోజు నిన్ను తిట్టలేదురా కొడుకో నా కొడుక మల్లన్నా నేనున్న నాటోల మీ అయ్యున్న నాటోల నీ 6 అక్క ఎల్లళ్ళు ఎన్నడన్న దువ్వల్లం వేసి మా అవ్వగారిల్లు కాదా మా అవ్వ లేకున్న మా తోడబుట్టిన తమ్ముడు లేడా మా తోడబుట్టిన అన్న లేడా అని మన ఇంటికి వెళ్ళి వట్టరా కొడుక మన అవ్వ లేదు మన అయ్య లేడా నువ్వు దూరం కొడతారా కొడుకు కొడతారా కొడుక ఆడివిల్లలు కొడుక ఆడివిల్లలు కొడుక కొడుకు కొడుక ఎల్లు వాడు ఉంటే పెట్టే కాలము పెట్టి కాళ్ళు మొక్కి అక్కలాలో చెల్లెళ్ళు నా దగ్గర ఏమి లేదు కొంగున కొత్త లేదు చేతులు డబ్బు లేదు అని నువ్వు అంగి కాళ్ళు మొక్కి నంపుదే కొడుక ఆడివిల్లలు కొడుకు దీవించి కొడుక దీవించి కొడుక వెళ్ళిపోతారు కొడుక ఇంటికి రాగానే మూతిని పెట్టి ముక్కడి పెట్టి ఏదన్నా మాట అంటే మా అన్న గిట్టన్నాడు మా తమ్ముడు గిట్టన్నాడు మా మరదలు గిట్టన్నది మా వదిన గిట్లన్నదా అని నా పిల్లలు తలమారుకుంటా కొంగుమ కాడ పెట్టుకోని మా అమ్మకి ఇప్పుడుంటే మాకు గీ కట్టం వచ్చినారి నా బిడ్డలు ఎడతారు కొడుకో బిడ్డలు ఎడతారు కొడుకా నా పెద్ద బిడ్డ కట్టవా నీ భర్త నాల్లుడు రాజన్న వేయనతో నాకు దొరుకుతుందే బిడ్డో ఇంటికి పెద్ద బిడ్డ అంటే తల్లెనక తల్లి లాంటిది ఇంటికి పెద్ద కొడుకు అంటే తండ్రినక తండ్రి లాంటి వాడు నా పెద్ద బిడ్డను నాకు తల్లి వరకుందనే బిడ్డో నా బిడ్డ కట్టవ్వా నేను వెళ్ళిపోతాన్నా నీ భర్త రాజన్న వేయనతో వల్ల పోతాన్నా నా 3వ బిడ్డ రాజవ్వా నీ భర్త లక్ష్మయ్య వేయనతో నాకు దొరుకుతుందే బిడ్డో మేము అందరం అడవిలో ఇల్లు కట్టుకుంటున్నాం ఒకలెనక ఓలు చెట్టాకు రాలినట్టు ఒకలెనక ఓలం రాలుతున్నామే బిడ్డ నాయో బిడ్డ ఎన్నడన్నా నేను కూడా ఉద్దాయి నీ ఇంటికి వస్తే అమ్మా మనకి చెప్పి గిదగిద ఊరికి వచ్చి పల్లెం గడికి వచ్చి నువ్వు అన్నం పెట్టి అది వీడు అన్ని అది అన్నం వీడు నా బిడ్డ రాజవ్వ నేను పోతాను బిడ్డో నా బిడ్డ సరవ్వ
నేను వెళ్ళిపోతున్న బిడ్డ మీరు అట్లట్లా ఏనాడు పనికి పోంగనో పాటకు పోంగనో నన్ను చూసి అవ్వా తిన్నవా తినలేదని చెప్పి నా బిడ్డ లచ్చవ్వా నువ్వు పండో బలమో తీసుకొచ్చి నా చేతుల్లో పెడితే బిడ్డ నా చిన్న బిడ్డ ఎల్లమ్మ నేను పోతన్నా నా అల్లుడా పోదన్నా నా అల్లుడా తీరయ్యా నా అల్లుడా మల్లయ్య నా అల్లుడా నాగయ్య నేను వెళ్ళిపోతన్నా మీరు సాయంత్రం వేళ ఇంటికి వచ్చేటప్పుడు పండో పొలమో బజ్జీలో మిరపకాయలు తీసుకొచ్చుకుంటే మా అత్తున్నదని చెప్పి నా చేతుల్లో మీరు పెట్టేది మీరు వెళితే నేను తిన్నా తీయకుండా కానీ నాకు తిన్నట్టు బిడ్డ అనిపించినారా నేను లేనని చెప్పి ఇల్లు మరవాకుండా అందరూ కూర్చుండి మా అవ్వదో బుక్క మా అత్తదో బుక్కని మీరు బంధు పెడితే నేను పిల్లినాయి వచ్చి కల్లా పొన్నా నేను తిరిగినాడు పారాయి పిల్లని ఎల్లగొట్టాకుండి నేను తిరిగడు అన్నము తిని పోతా మీరు చిన్న పిల్లనన్నాడు బతకాలే ఆరుగురు బిడ్డలు పేరుకు రావాలి నా కొడుకు మల్లన్న పేరుకు రావన్నా అని నేను అరువ కట్టం వేసి తెల్లని రాక పొద్దున్న రాక ఏ కులడికి రాట్నాలడికి బిడ్డ చదువుకున్నా బిడ్డలాల నేను పోతన్నా రేపు ఒక్కరోజైతే నా పండుగ అయిపోతుంది ఈ బిడ్డ ఇక తెల్లారినాక మీ ఇంటికి మీరు పట్నం పోయిన పోలే అవ్వ మీరు 10 రోజులయ్యా అంగట్లకు రాలేదు ఎటు పోయిందంటే మా అవ్వ పండారి మల్లవ్వ చచ్చిపోయింది మా అవ్వ పండుగ చేసుకొని వస్తున్నా అని మీరు మందితోటి చెప్పుకుంటా ఎడతారా ఏ ఆడదానికైనా కాలుకు ముళ్ళు తిరిగి కట్టగాలం అంటే చెర్లల్లా కూతున్న కాడ చిలకల్లా కూతున్న కాడ కలవైన కన్నో పొయ్యవైన కన్నో నేనాది కట్టే మీరు కర్ర తోటి కడివెంకు నీళ్ళైనా అడుగుతారా బిడ్డ ఒడవని పదమైనా నేను పెట్టిపోతా ఉన్నా అవ్వా నీది పంచి పూల సాయ కాదే అవ్వా నీది బంగారు ముఖం కాదే అవ్వో నీ ముద్దు మాటలు ముచ్చాల మూటలు నీ రూపము గల్లబడతలేదు నీ రేఖ గల్లబడతలేదు బిడ్డలారా దండాన చీరలు నేను మల్లగట్టరా అనే బిడ్డ నేను పెట్టెల్ల సొమ్ములు మల్లగట్టరా అను బిడ్డో నా ఏలుకున్నుంగురాలు ఎగబడి తీసింది బిడ్డ నా కాలుకున్న కంచు మట్టె కలబడి తీసింది బిడ్డో మన సేన కాడ చిలక కాడ అవ్వను అయ్యను ఒక కాడ ఇల్లు కట్టుకుంటాను ఇక నా బాగి తీరిపోతుంది నా రుణం తీరిపోతుంది బిడ్డ ఆ ఆత్మగల్లేనాడు ఆ బండారి మల్లవ్వ ప్రారంభిత్తవి. హాయ్ ఫ్రెండ్స్, నేను మీ నల్ల శ్రీనివాసుని. కళని గౌరవించండి, కళాకారులను ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.